猪血糯米肠，它是韩国著名的街头小吃，是将新鲜的猪肠和猪血做出来的。对于外国人来说它有一种难以接受的特殊腥味。如果去韩国旅游的话呢，可以试着挑战一下哦。说起活章鱼的味道嘛，听着十分恐怖，其实呢更恐怖，味道呢是大海的那种腥味，因为富含蛋白质口感呢有点像蛋清和牛筋，并且会在嘴巴里不断的抽动，章鱼吸盘呢还会吸附在牙齿和舌头上，扭曲的挣扎着，所以吃的时候呢一定得小心哦。生拌牛肉一般的吃法呢是将生牛肉切成小条，拌上生鸡、蛋黄和熟芝麻，配菜呢可以有很多，比如黄奶酪豆苗最特别的呢是牛肉丝。生牛肉的口感呢，大家大概也能脑补了吧，我就不多说了，我们一起来欣赏一下这个片段吧。海肠子因为形状奇特，常被人们戏弄。韩国人呢，他吃海肠的方式就相当生猛了。新鲜的海肠子清洗料理好，不用切断，直接一条夹起来，沾点芥末酱油吃，口感呢都胜过了鹅肠。那我们一起来欣赏一下这个片段吧。
哇，这般肴入口软软哦，的，和普通的生鱼片没什么差别，就是呢有些不太好嚼的软骨。慢慢的吸一口气，感受到了一种熟悉的味道。我想起了在国内去过的公共厕所，哎，就是那个厕所味啊。 부산도 대청도 다 사랑합니다 진짜. 삼합도 하나. 자, 초보 분이신 분들은 이렇게 삼합으로 드시면 배우기 쉽습니다. 사사사. 와. 아래쪽 꼬리 부분. 아, 그게 막혀 진짜. 이 아름다운 맛을 그렇게 표현하시다니. 이게 익숙해지면은 뚱뚱이랑 약간 치즈에서 나는 그런 어떤 느낌처럼 싹. 아, 우리 홍어 보니까 오스틴 보고 싶네. 오스틴 잘 있지? 우리 오스틴 보고 싶다. 이 맛을 보니까 칵테일이 아니라 이건 칵테일. 아, 과즙 홍어 맛있어. 这个炒蚕蛹啊，闻起来像豆子，吃起来呢也有几分像豆子。薄薄的外壳呢，经过盐水煮熟啊，也就软化了，像豆子的外皮。里面的部分呢，也和煮熟的豆子无异，只是味道呢有一点怪怪的而已哦。这样的话，你敢不敢吃呢？